사실은 이제 이걸 틀니를 저희는 보면 이제 알 수 있는데 네. 한 번 또 치아를 중간에 또 빼시고 수리를 하셨어요. 아. 네, 수리를 하시긴 하셨지만 계속 이제 좀 유지 관리를 하셔야 되는데 굉장히 많이 마모되어 있고 네네네. 아까 우리 저희 홍수연 부회장님께서 말씀하셨지만 몸이 이렇게 변하듯이 잇몸의 상태도 변합니다. 그럼 틀니 내면도 자꾸 이제 거기에 맞춰서 조금은 이제 바꿔가면서 쓰셔야 되는데 아무래도 거동이 불편하시니까 왔다 갔다 하기 힘드시고 저희 오면서 느꼈지만 굉장히 산골이잖아요. 바로 여기 맞습니다. 민통선 바로 옆이라고 이장님께서 아까 맞아요. 말씀하셨는데 치과 나가시려고 네. 뭐 버스 타고 오랜 시간 동안 가셔야 된다고 하시더라고요. 마침 네. 이번 기회에 잘 됐으니까 우리 어머니, 우리 원장님이 봐주실 겁니다. 예. 가셔가지고 저희랑 같이 가셔서 틀니도 조금 수리하러 좀 보시고